Hi and welcome back to Tung Swang Mushroom Farm. We're over in the kitchen today, or a small kind of setup for a kitchen, and Jia's going to cook a Thai chicken and mushroom recipe using all local produce. We'll try and introduce some in Thai and some in English. Quite simple cooking, just one pan, one ring. We're doing that on a little electric hob, and all the ingredients we source from the garden or local stores, but some of it, if you can't get, if you're from another country, not Thailand, use your imagination. Some, things, some of the leaves and paste that you might not be able to get, but you can use an alternative, I'm sure. Okay, over to Jia. So over to Jia, who's going to cook some nice Thai food for us today. Okay, Jia, so today you're going to cook for us chicken and mushroom Thai style. So we'll go through the ingredients, is that okay? Mm-hmm. Yeah. So in English, this is what the locals call black oyster mushrooms, which have just simply been torn up. So what do you call them in Thai, Jia? อันนี้คือเห็ดนางฟ้าภูฐานนะคะเห็ดนางฟ้าภูฐานเห็ดเมืองไทยค่ะ Okay, and then we've got diced chicken. อันนี้คือไก่ประเทศไทยเรียกเนื้อไก่อกไก่ค่ะ Okay, and then this is fish sauce. น้ำปลา And then this is a seasoning which I originally thought was salt, but it's actually made from potato. อันนี้คือผงปรุงแต่งรสชาติถ้าใครทานไม่ได้ก็ไม่ต้องใส่ก็ได้นะคะ And then here we have some palm sugar, which in Thai is น้ำตาลปี๊บ and here we have coconut milk. กะทิค่ะกะทิสดมะพร้าว And then on here we've got fresh chillies. พริกชี้ฟ้าสด Then we have a curry paste, which we'll put the recipe for in a separate link. So what's that called, Jia? พริกแกงค่ะพริกแกงคั่ว Very good. And then we've got lime leaves. อันนี้คือใบมะกรูด And remind me what this was. Was it basil? เราใช้ใบนางรักถ้าใครชอบใบโหระพาก็เปลี่ยนเป็นใบโหระพาได้ค่ะด้วยการนี่นะคะกะทิสดใส่ลงไปแล้วก็สตาร์ทเครื่องเอาไฟอ่อนๆนะคะไม่ต้องไฟแรงมากเคี่ยวให้กะทิแตกมันนิดนึงค่ะกะทิแตกมันนิดนึงรอแป๊บนึงค่ะกะทิแตกมันเราสามารถคนนะคะคนเพื่อที่จะไม่ให้กะทิจับก้อนนะคะคนนิดนึงนะคะครัวไทยค่ะครัวไทยไม่ใช่ครัวฝรั่งอาหารไทยๆก็เป็นครัวไทยเล่นไฟนิดนึงเพื่อความรวดเร็วโอ้ยกระเด็นค่ะกระเด็นกะทิกระเด็นคนค่ะคนไว้ก่อนเครื่องปรุงก็คือพริกแกงแล้วแต่คนชอบนะคะความชอบใครชอบเผ็ดก็ใส่เยอะนิดนึงแต่เราไม่ชอบเผ็ดมากก็จะใส่ประมาณนี่ค่ะ1 ช้อนโต๊ะค่ะประมาณ1 ช้อนโต๊ะนะคะพริกแกงลงไปก่อนนะคะลงไปก่อนแล้วก็ผัดให้หอมนิดนึงค่ะกลิ่นโชยมาเลยค่ะกลิ่นกะทิกับกลิ่นพริกแกงนะคะไก่แกงคั่วใส่เห็ด
ค่ะอันนี้เราซื้อเป็นน้ำตาลมะพร้าวค่ะไม่ต้องใส่เยอะก็ได้ค่ะแล้วแต่ความชอบอีกแล้วน้ำตาลก็จะนะคะเราตามด้วยเห็ดเลยค่ะจากฟาร์มเรานะคะตัวทุ่งสว่างค่ะทุ่งสว่างครัวทุ่งสว่างฟาร์มเห็ดทุ่งสว่างครัวทุ่งสว่างงงตัวเองไหมคะจะงงตัวเองนิดนึงโอเคค่ะน้ำตาลน่าทานผงนัวนะคะนี่คือผงนัวใครไม่ชอบก็ไม่ต้องใส่นะคะตามด้วยพริกขี้หนูแค่เม็ดอ่อนแล้วใส่สีให้เป็นสีสันค่ะเป็นสีสันเฉยอร่อยนะคะเห็นแต่ว่าหน้าตาอย่างนี้ใบมะกรูดลงไปค่ะใบมะกรูดนะคะเริ่มจะสุกแล้วนะคะไก่เริ่มจะสุกแล้วไปชิมรสชาตินิดนึงว่ารสชาติเป็นยังไงชิมหน่อยนะคะพอดีค่ะอร่อยมากยอดเยี่ยมอร่อยจริงๆนะคะทำเองชมเองค่ะรสชาติกำลังพอดีค่ะถ้าทำจำนวนคนครอบครัวใหญ่นะคะก็คือเติมปริมาณลงไปเองค่ะไก่กิโลนึงเห็ดกิโลนึงอะไรประมาณนี้นะคะเติมปริมาณลงไปเองค่ะหน้าตาอย่างนี้นะคะแกงคั่วไก่ใส่เห็ดค่ะจากทุ่งสว่างครัวนะคะทุ่งสว่างฟาร์มเห็ดค่ะแล้วก็ตามด้วยใบนางรักค่ะใบนางรักนี่ค่ะต้องทำหอมนะคะจะมีกลิ่นหอมของใบนางรักถ้าใครชอบใบโหระพาก็เติมใบโหระพาค่ะเป็นอันว่าเสร็จเรียบร้อยค่ะตักพร้อมเสิร์ฟเลยค่ะนี่คือถ้วยที่เราใส่กะทินะคะเราสามารถใส่เป็นได้เลยค่ะนี่ค่ะหน้าตาแกงคั่วไก่ใส่เห็ดค่ะอันนี้เราทำแค่จานเดียวค่ะอร่อยมากค่ะโอกาสหน้าจะมีเมนูเห็ดอื่นๆมานำเสนอนะคะพร้อมเสิร์ฟค่ะครัวไทยครัวจำเป็นครัวน้อยๆค่ะครัวน้อยๆโอเคค่ะหน้าตาอย่างนี้นะคะแล้วพบกันใหม่ค่ะสวัสดีค่ะบ๊ายบาย see you again next time So there we have it, chicken and mushroom Thai style curry. I'm the lucky man now who actually gets to taste it. Trust me, anything that Jard normally cooks is absolutely delicious. Sometimes you might want to ease off on the chilli, depends on what you taste like. I like hot stuff. You can just limit the amount of chilies you put in. Thais like it even hotter, so you can either use more or less down to personal taste. So over to the sampling bit now, which is the fun bit. All right, thank you. Okay, so simply serve this with boiled rice. That's how I like a lot of my Thai food. That is absolutely looks
mouth watering. Now let's get a bit of chicken and the mushroom. Absolutely delicious. Just enough chilli. Perfect. Jar wins again. Can't fault Jar's cooking. The mushrooms were grown here on the farm. Yeah, absolutely gorgeous. Just missing one thing, Chang beer. Oh, Bye for now. Press the button. sorry.